소청룡탕은 거품 같은 결에 맑은 콧물과 재채기 등이 나타날 때 알러지 여부와 관계없이 사용할 수 있으며 만성적인 알러지성 비염의 경우 적어도 6개월 이상 장복해야 하지만 체력이 괜찮다면 효과가 좋은 처방입니다. 알레르기 반응 억제 효과를 확인하기 위한 이중맹검 비교 시험에서도 통연성 코 알레르기에 대한 유용성이 인정되고 있으며 태양병기, 표여증이라는 병태에 해당됩니다. 머리부터 발끝까지 증상들을 요약하면 다음과 같습니다. 안리비인후, 비염, 묽은 콧물, 재채기, 기침, 천식, 결막염. 하루 3번 꾸준히 복용해 주세요.